이건 진짜 혁명템이에요. 평소에 한 번만 해도 싱크대 주변이 물받아 되잖아요. 물기들이 싹 사라져요. 보이시죠? 한 번에 쓱. 깨끗하게 음료수도 싹, 깨끗하게 콜라도 싹, 포장 음식tin 오염도 싹, 유리창 청소, 인덕션 청소 싹, 인덕션 음식물 튄 것도 싹 한 번만 밀면 끝나요. 조금 물로 헹궈서 손잡이 톡 담기면 물기 쭉 짜지고, 쓱싹 밀면 진짜 속이 다 시원해요. 5,000원대 요술 미니 밀대, 이거 진짜 물기 잡는 괴물이에요. 같이 써보실 분 링크 바로 드릴게요. 척도 헹궈서 말리면 끝.